హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? అయితే ఈ వీడియోలో మీకు ఒక డైరీ ఫామ్ విజిట్ చేశాము. అయితే దాని గురించి మీకు వివరించడం జరుగుతుంది. అయితే ఆయన మేత ఎలా వేస్తున్నాడు, ఎలా మెయింటైన్ చేస్తున్నాడు, ఏ విధంగా ఈ రన్ చేస్తున్నాడు, ఇందులో పూర్తిగా వివరించడం జరుగుతుంది. కాబట్టి తప్పకుండా లాస్ట్ వరకు చూడగలరని కోరుతున్నాము. ఇక్కడ చూసినట్లయితే షెడ్ అనేది పొలాల మధ్యలో వేయడం జరిగింది. కాబట్టి ఇక్కడ ఎవరు అందుబాటులో ఉండరు. అందుకని ఒక వర్కర్ అందుబాటులో ఉండడానికి ఒక రూమ్ వేసి ఆ రూమ్లో అతనికి తగిన ఫెసిలిటీస్ మొత్తం అరేంజ్ చేయడం జరిగింది. అతను 24 అవర్స్ అందుబాటులో ఉండడం వల్ల పశువులకి ఎలాంటి ఇబ్బంది కలగకుండా చూసుకుంటున్నాడు. 5 గేదెలతో స్టార్ట్ చేసి మెల్లిమెల్లిగా క్రమంగా 8 గేదెల దాకా పెంచడం జరిగింది. తర్వాత అలాగే ఆగకుండా క్రమక్రమంగా ఆవులు కూడా తీసుకురావడం జరిగింది. ఈ ఆవులు చూసినట్లయితే ఇక్కడ మీకు ఈ వీడియోలో చూస్తే కనిపిస్తున్నాయి. ఒక 8-10 ఆవులు కనిపిస్తున్నాయి ఇక్కడ. అలాగే ఇక్కడ వాటికి ఉన్న పుట్టిన దూడలు కూడా కనిపిస్తాయి మీకు ఈ వీడియోలో చూసినట్లయితే. అలాగే క్రమక్రమంగా పెంచుకుంటూ వెళ్ళాడు. ఈ చిన్నగా స్టార్ట్ చేసిన డైరీ ఫామ్ చిన్నగా ఇంప్రూవ్ చేసుకుంటూ వెళ్ళడం జరిగింది. అయితే అతను చాలా మంచి ప్లేస్ ఎన్నుకోవడం జరిగింది. కాబట్టి ఇంత ఆహ్లాదకరంగా నడిపించడం జరుగుతుంది. అయితే ఇక్కడ మీరు చూసినట్లయితే ఆవులకి కింద మంచి కంఫర్ట్ కోసం మ్యాట్లు వేయడం జరిగింది. ఈ వీడియోలో మీరు చూడొచ్చు. ఈ మ్యాట్లు వేయడం వల్ల అవి కింద పడుకున్నప్పుడు పొదుగు అన్నది కింద ప్రెస్ కాకుండా ఉంటుంది. వాటికి ఎంత మంచిగా ఆహ్లాదకరంగా ఎంత మంచిగా ఉంటే అన్ని పాలిస్తాయి. మీరు ఇక్కడ ఈ వీడియోలో చూసినట్లయితే షెడ్ చుట్టూ పశువులకి చాలా ఆహ్లాదకరమైన వాతావరణం ఉంది. దాని చుట్టుపక్కల వాటికి కావాల్సిన మేత ఉంది. అలాగే ఎండుగడ్డి కోసం అంటే ఆడ వరి పొలాలు చూడవచ్చు. తర్వాత దాన విషయంలో కూడా చాలా టైం టు టైం మెయింటైన్ చేయడం జరుగుతుంది. ఇతని లాభసాటికి ఇది ఒక మూల కారణంగా మీరు చూస్తున్న చాప్ కట్టరు, అది 3 ఫేజ్ చాప్ కట్టర్ అండి. అది 3 ఫేజ్ చాప్ కట్టర్ని అతను సబ్సిడీలో తీసుకోవడం జరిగింది. ఇది తీసుకోవడం చాలా బెనిఫిట్ చాలా ఉంటుందండి. ఇలా ఎక్కువ పశువుల దగ్గర ఆ చాప్ కట్టర్ యూజ్ చేయడం చాలా శ్రేయస్కరం. చూసినట్లయితే సూపర్ నేపియర్ పెట్టడం జరుగుతుంది. ఇక్కడ సూపర్ నేపియర్ చాలా పోషక విలువలు ఉన్న గడ్డి. ఇది పశువులకు పెట్టడం వల్ల పాలు కూడా చాలా బాగా ఇవ్వడం జరుగుతుంది. అందుకని మీరు ఇక్కడ చూడొచ్చు, ఇక్కడ చాప్ కట్టర్ దగ్గర ఆల్రెడీ కట్ చేసి పెట్టారు. అంటే ఈవినింగ్ టైంలో పెట్టేస్తారన్నమాట. ఇప్పుడు ఫ్రీ టైం అన్న చాలా యూజ్ అవుతుంది ఈ చాప్ కట్టర్. ఇది పెద్ద చాప్ కట్టర్ కావడం వల్ల మనకు టైం కూడా చాలా ఆదా అవుతుంది. మీరు ఇక్కడ చూసినట్లయితే యజమాని యొక్క ప్లానింగ్ అనేది ఫ్రీ ప్లాన్ ప్లానింగ్గా ఉంది. ఎందుకంటే అది ప్రతి ఒక్కటి ఆయన ముందు జాగ్రత్త కొద్దీ అన్నీ ముందుగా ప్లాన్ చేసి షెడ్డు ప్రదేశం కానీ చుట్టుపక్కల గడ్డి కానీ అన్నీ పెట్టడం జరిగింది. అయితే గడ్డి విషయంలోకి వచ్చేసి మెయిన్ అండి, ఈ గడ్డి అన్నది సూపర్ నేపియర్ పెట్టుకోవాలి. సూపర్ నేపియర్ ఎందుకని మేము చెప్తున్నామంటే అది ఎక్కువ పోషక విలువలు ఉంటుంది. అలాగే ఒక్కసారి అది చాలా కటింగ్లో వస్తుందండి. ఎలాగంటే ఇది ఫస్ట్ నాటిన నుండి 45 రోజుల నుంచి వస్తుంది. అలాగే సీజన్ బట్టి కూడా ఉంటుందండి. వర్షాకాలం కానీ ఎండాకాలం కానీ ఎండాకాలం అయితే ముందు కటింగ్కి వస్తుందండి. అలాగే ఎక్కువ తడి ఉండకుండా చూసుకోవాలి. ఈ సూపర్ నేపియర్ ఎందుకు పెట్టుకోవాలని చెప్తున్నామంటే వేరే గడ్డిలు ఆ సీడ్స్ చల్లడం వల్ల అవి 2-3 కటింగ్ల లోపల అయిపోతుంది. కాబట్టి ఒక్కసారి విత్తినామంటే చాలా కటింగ్లు వస్తాయండి, కొన్ని ఇయర్స్ వస్తుంది. సూపర్ నేపియర్ చాలా పోషక విలువలు చెప్పుకోవచ్చు. అయితే ఈ వీడియోలో అయితే ఇక్కడ 2 వర్కర్స్ ఉన్నారు. అయితే వాళ్ళు వీడియో ముందుకు రానికి ఇబ్బందిగా ఫీల్ అవ్వడం జరిగింది. అందుకని మేము కూడా ఇబ్బంది పెట్టలేము వాళ్ళని. అందుకని మేమే స్వయంగా తీయడం జరిగింది వీడియో. మొత్తానికి ప్రస్తుతం 8 గేదెలు, 10 ఆవులు, 16 దూడలతో లాభసాటిగా జరుగుతున్నది. ఇక్కడ ఆవులు తేనీకి మెయిన్ రీజన్ ఏంటంటే డైరీ సెంటర్లో ఇతను పాలు పోయడం జరుగుతుంది. అయితే గేదె పాలు అనేవి మనం బయట ప్రైవేట్గా సేల్ చేసుకుంటే ఎక్కువ డబ్బులు వస్తాయండి. అదే డైరీ సెంటర్లో వస్తే తక్కువ వస్తాయి. అదే ఆవు పాలను డైరీ సెంటర్లో పోస్తే ఆవులు ఎక్కువ పాలు ఇస్తాయి. కాబట్టి డైరీ సెంటర్ పోయడం వల్ల లాభం ఉంటుంది. అందుకని ఇతను డైరీలో పోనీకి మళ్ళీ ఆవులు తీసుకురావడం జరిగింది. గేదె పాలు అయితే బయట సేల్ చేసుకుంటే బెటర్ మా అభిప్రాయం. గేదెలు తీసుకొచ్చేటప్పుడు చేస్తున్న సమస్యలు ఏంటంటే, అయితే మీరు డైరీ ఫామ్ నుంచి ఇట్లా బయట పశువులను కొనుకొచ్చినప్పుడు, ఈ గేదెలను కొనుకొచ్చినప్పుడు ఏమవుతుందంటే అవి అన్ని వాతావరణం తట్టుకోవు. అతను ఉన్న ఫెసిలిటీ, ఫ్యాన్ ఫెసిలిటీ కానీ, ఆ వాతావరణం కానీ, ఆ షెడ్ కానీ, ఆ ఫెసిలిటీ కూడా మీ దగ్గర ఉండవు. అందుకని మీరు షెడ్ వేసిన తర్వాత మొత్తం కంప్లీట్ అయిన తర్వాత మీరు తీసుకొచ్చుకుంటే బెటర్ అండి. ఎందుకంటే అవి అన్ని వాతావరణం తట్టుకోవు. మీరు బయట ఖాళీ ప్రదేశంలో ఎక్కడ పడితే అక్కడ
యూరిన్ పోసిన ప్రదేశంలో కానీ కట్టేస్తే ఈ పొదుగు వాపులు అవి రావడానికి ఎక్కువ ఆస్కారం ఉంటుంది. ఈ డైరీ ఫామ్లో పెరిగిన గేదెలకు ఎందుకంటే ఇలా చేయడం వల్ల అవి కొంచెం సున్నితంగా ఉంటాయి కాబట్టి వీటిని ఇలానే ఫ్యాన్లు కానీ ఆ డైరీ ఫామ్ ఎలా మెయింటైన్ చేస్తాడో అలానే చేయడం జరుగుతుంది. ఇలా మీరు ఎక్కడ పడితే అక్కడ కట్టేయడం వల్ల దానికి పొదుగు వాపులు వచ్చే అవకాశాలు ఉంటాయి. అవి చాలా సెన్సిటివ్గా ఉంటాయి. ఇది మీరు చాలా గమనించగలరని ఈ సమస్యలు మీ ముందుకు తెస్తున్నాము. అయితే మీరు ముందుగా డైరీ ఫామ్ స్టార్ట్ చేస్తానే ఉద్దేశం ఉంటే ముందుగా గేదెలు తెచ్చుకోవడం కాకుండా వాటికి కావలసిన నీళ్ళు, వాటర్ ఫెసిలిటీ ఒకటి, రెండోది ఎండుగడ్డి, పచ్చిగడ్డి, మూడోది షెడ్డు, మరి నాలుగోది వాటికి కావాల్సిన వాతావరణం అనుకూలంగా ఉన్న ప్లేస్లో మీరు షెడ్ నిర్మించుకున్న తర్వాతే గేదెలు తీసుకొచ్చుకుంటే చాలా బాగుంటుంది. దీనివల్ల ఎలాంటి ఇబ్బంది మీకు ఉండదు. లేదంటే ఫ్యూచర్లో మీకు చాలా సమస్యలు ఎదురవుతాయి. దానివలన లాస్ అయ్యే అవకాశాలు కూడా ఉంటాయండి. ఓకే ఫ్రెండ్స్, ఈ వీడియో ఇక్కడికి అయిపోయింది. అయితే చాలామంది మాకు మా ఛానల్కి కామెంట్స్ పెట్టడం జరుగుతుంది. అంటే సమస్యలు వాళ్ళకి వచ్చిన డౌట్స్ గురించి చాలామంది పెట్టారు కానీ మాకు కొంచెం హెల్త్ ఇష్యూస్ వల్ల, కరోనా వల్ల మేము వీడియో చేయలేకపోయాము. అలాగే మా డైరీ ఫామ్ కూడా కొంచెం ఇబ్బందులు ఉంది. దానివల్ల మేము సరిగా వీడియోస్ పెట్టలేకపోయాము. ఇప్పుడు కొంచెం హెల్త్ క్యూర్ కావడం వల్ల మేము వీడియోస్ చేయడం జరుగుతుంది. అయితే ఎవరైతే కామెంట్స్ పెట్టారో వాళ్ళకు మళ్ళీ మేము ఒక స్పెషల్గా వీడియో చేసి పెడతామండి. ఓకే.